Dr. Mallikarjun speaking. Namaskar. Sir, how can I help you? ఒక ముఖ్యమైన కేసు రాష్ట్రపతి సీఎం ఆఫీస్ ఒక పార్సల్ వచ్చింది. దాన్ని లోపల తీసుకురావడం సీఎం స్టాఫ్ టెన్షన్ అయ్యారు. సీఎం నాకు ఫోన్ చేసి గవర్నమెంట్ హాస్పిటల్ పంపిస్తే మీడియా కేసు లీక్ అవుతుంది. అందుకే మీడియాకి పంపించాను. నా స్టాఫ్ వచ్చారు కదా ఆయన దగ్గర పని ఉంది. దానికి సంబంధించిన డీటెయిల్స్ నాకు ఇమీడియట్గా తెలియదు. వ్యక్తి ఎవరో కాకపోతే నెక్స్ట్ వీక్ నేను సీఎంతో ఒక అపాయింట్మెంట్ చేపిస్తాను. చూడకపోయినా ఉంది సార్. I will do the needful immediately. ఇది ఒక ఫోన్. అయ్యా అలాగే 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 ఉంటాను అలాగే ఆఫీసర్ సార్ కొంచెం వెయిట్ చేయండి. మాక్సిమం 2 అవర్స్లో మీకు మొత్తం డీటెయిల్స్ ఇస్తాను. అక్కడ సార్ డాక్టర్ సార్ ఇమీడియట్గా లాస్ట్ రావడం. అంతే తెచ్చండి రేషన్